హే గాయ్స్, ఈరోజు నా డిన్నర్ ఏంటో తెలుసా? చిప్పొట్ల బౌల్ అనమాట. ఇది ఎలా ఉంటుందో చూద్దాం. చూడండి ఎంత బాగుంటుందో. సో యాక్చువల్లీ అన్ని సలాడ్స్ ఉంటాయి ఇందులో. వైట్ రైస్ అండ్ బ్రౌన్ రైస్ కూడా యాడ్ చేసుకోవచ్చు. మనం అక్కడ డిఫరెంట్ ఇంగ్రీడియంట్స్ ఉంటాయి. ఏది కావాలంటే అంటే రెండు సెలెక్ట్ చేసుకోవచ్చు, లేదంటే ఎనీ సింగిల్ రైస్ అనమాట. నేనైతే బోత్ వైట్ రైస్ అండ్ బ్రౌన్ రైస్ రెండు తీసుకుంటాను. ఇందులో వచ్చి టమోటో సలాడ్స్ ఉంటుంది, ఆనియన్ ఉంటుంది, లైక్ వెజ్జెస్ కూడా ఉంటాయి, అండ్ లిటిల్ బిట్ సోర్ క్రీమ్ ఉంటుంది అనమాట. లైక్ అది కార్డ్ లాగా ఉంటుంది కానీ బట్ ఇది సోర్ క్రీమ్. అండ్ అఫ్ కోర్స్ ఆవకాడో, చాలా హెల్తీగా ఉంటుంది ఆవకాడో అనేది. అండ్ ఇవి లెట్టూస్ లీవ్స్ ఉంటాయి, కొంచెం చీజ్ వేస్తారు, షెడ్డింగ్ చీజ్, చాలా బాగుంటుంది. ఇక్కడ చూడండి సైడ్ ఇచ్చారు, ఇవి కార్న్స్ అనమాట. ఎందుకంటే కొన్ని తక్కువ వేస్తారు ఇందులో బౌల్, సో నేను ఎక్స్ట్రా అడిగాను ఎక్స్ట్రా కార్న్స్ వేయమని చెప్పి. ఇది వెజ్జీ బౌల్. సో చికెన్ బౌల్ కూడా ఉంటుంది. ఇన్స్టెడ్ ఆఫ్ ఈ ఆవకాడో బదులు చికెన్ యాడ్ చేస్తారనమాట. సో ఆ చికెన్ కొంచెం ఎక్కువ ఓవర్ కుకింగ్ చేసి ఉంటారు. అందుకని నేనైతే చిప్పట్ల బౌల్ నుంచి ఎప్పుడు వెజ్జీ బౌలే తెచ్చుకుంటాను. సో ఇది చాలా హెల్తీ ఫుడ్. లైక్ ఎవరైనా ఎక్కువ వెయిట్ అవ్వకూడదు అన్నా కూడా దిస్ ఈజ్ రియలీ గుడ్ ఫుడ్ అండ్ హ్యాండీగా ఉంటుంది తినడానికి. ఇంటికి టూగా ఇస్తారు, ఆర్ఎల్స్ చిప్పట్లని అక్కడ కూర్చొని తినచ్చు. ఇంకా వచ్చి దీన్ని ఎలా తినాలి, ఇవన్నీ మిక్స్ చేసుకుంటూ తినాలి, లేదంటే ఇట్లా డైరెక్ట్గా అలా తినేస్తే మీకు ఒక ఇంగ్రీడియంటే వస్తుంది. సో బేసిక్గా ఇలా మిక్స్ చేసుకుంటూ ఇలా తిన్నారంటే ఆ పోర్క్ స్పూన్తో చాలా బాగుంటుంది అనమాట. సో ట్రై చేయండి చిపోట్లే వెజ్జీ బౌల్, చికెన్ బౌల్. ఇట్ ఈస్ వెరీ టేస్టీ అండ్ హెల్తీ ఆల్సో. సో ఇఫ్ యూ like my video, please hit like, share and subscribe. Thank you so much. Love you all.